안녕하세요. 지현신당입니다. 구독자가 너무 안 늘어. 네? 죄송합니다. 내 탓이지 뭐. 열심히 노력하겠습니다. 아니에요. 요즘 다들 바쁜가 봐. 얼른 성공을 해도 제 아파트 살면은 좀 층간소음 때문에 힘들다 하더라고요. 지금 여기는 층간소음. 우린 층간소음 많지, 빌라인데. 그렇죠. 누가 오줌 싸나 누가 똥 싸나 다 들리는데. 신나. 근데 시골이라 아무도 뭐라 안 해. 나도 뭐라 안 하고, 저도 뭐라 안 하고. 강아지도 있으시잖아요. 이렇게 짖어도 별 말 안 하나요? 우리 개는 맨날 같이 있으니까 짖을 일이 없지. 혼자 있는 개들이 짖지. 저 오면은 왜 이렇게 짖죠? 그러니까 이제 잠깐 짖지. 근데 이제 저는 이제 사람하고 있어 버릇해가지고 우리가 이제 데리고 다니니까 잘 그냥. 층간소음 왜? 층간소음 때문에 스트레스 받는 분들이 많다 그래서. 난 아파트 싫어. 그런 거예요. 나는 아파트는 주차해서 집에 들어가는 데까지가 너무 오래 걸려서 싫어. 맞아. 그게 한 10분 걸리잖아. 맞아요. 진짜 그래요. 이분도 층간소음이랑 조금 연관이 있거든요. 층간소음하고 연관이 있어? 네. 어떻게 연관이 있을지는 비밀입니다. 한번 사주 한번 부탁드리겠습니다. 근데 이 사람 귀찮은 거 되게 싫어한다는데. 귀찮은 걸 싫어하나요? 어떤 뜻인가요? 그게? 그러니까 이제 뭔가 이제 문제가 생기는 것 자체가 짜증난대. 도망다니는 사람인데 이 사람. 도망다니는 사람. 사주로 보셨을 때 어떤 뭐 직업이나 이런 게 혹시? 배우 아니야? 오 맞습니다. 배우입니다. 그치? 네. 자기 뽐냄이 강해. 자기 우월도 강하게. 내가 뭘 잘하는지도 알고. 근데 이 남자는 뭐 구설이랑 막 이렇게 싸우는 것 자체를 너무 싫어하고, 이게 자기를 이미지를 지키는 것보다는 자기 성향 자체가 피곤한 거 싫어. 그냥 귀찮은 거 싫은. 그러니까 피곤한 거 싫어서 피해버리거든. 그러니까 우리가 타협을 하잖아. 뭔가 원만하게 해결을 하기 위해서 상대한테 밀어. 네가 가서 해결을 해라. 좀 좋은 성격은 아니네요. 그러면. 아니 그냥 뭐 자기가 이제 레벨이 좀 되는 것 같거든. 그러니까 레벨이 낮은 것 같진 않아. 레벨이 되니까 매니저 네가 가서 해결하라. 네가 가서 결제해라. 나는 귀찮은 거 딱 싫고 튀는 게 싫은 게 아니라 딱 불편한 거 딱 싫다. 그냥 원래 원성향이 그런 것 같아. 약간 귀차니즘 같아. 작품은 뭐 연예인 배우란 걸 이제 아셨으니까 작품은 잘 되고 있나요? 운이 너무 좋은 것 같아. 운이 좋아요? 운이 좋아서 작품이 다 터지는 것 같아. 뭐 중박 이상은 항상 하는 것 같아요. 아니 자기가 잘해서 터지는 것도 있겠지만 뭐 일단 주위가 잘해서 터지는 것도 있고 배우 복도 상대 배우자 그러니까 배우의 복도 있고 또 어딜 들어가나 잘 스며드는 것 같아. 그냥 운이 좋은 걸로 보여. 우리가 뭐 잘 뜨는 드라마를 만나고 잘 뜨는 영화를 만난다는 게 뭐 진짜 뭐 자기가 잘나서는 아니잖아. 그렇죠. 기본적으로 전반적으로 운이 좋아야 되는데 이 사람 운이 항상 괜찮았어. 좋았어. 맞습니다. 어딜 들어가도 뭐 진짜 말 그대로 뭐 떴다 소리는 나와. 뭐 구설수 이런 건 어떻게 보세요? 싫어한다니까. 귀찮아. 다 피해가. 그러니까 뭐 자기가 아니어도 원체 뽐내는 사람이니까 누가 이렇게 얘기는 하겠지. 근데 이제 매니저들한테 해결하라고 와라. 뭐 자꾸 시키는 거지 이렇게. 크게 그렇게 막 그러면 그런 일은 없었겠네요. 그렇게 보이시나요? 아니 근데 여자는 좀 좋아하는 것 같아. 여자요? 여자를 조금 좋아하는 것 같아. 이성에 대한 호감도가 좀 높은 것 같아. 아직 장가 안 갔지. 네. 이성에 대한 호감도는 아주 왕성한 걸로 보이는데 나는 이 남자가 그렇게 막 무너질 것 같지는 않고 뭐 구설도 그냥 해결이 되는 뭐 해결해라 이렇게 되는 소속사가 해결하든 뭐 해결하든 뭐 그냥 그런 사람 같은데. 맞습니다. 또 특이하게 보이는 그런 느낌. 그 층간소음은 뭔 말이야? 층간소음? 사실 저희 이번에 누군지 말씀드리면 강아들입니다. 배우
진짜로 아. 10년 동안 어떤 구설수 하나도 없었고요. 아, 여태까지 강한을. 했던 역할 보면 미생, 동백꽃 필 무렵, 아, 뭐 청년경찰 아. 중간 이상은 다 되는. 나 청년경찰 봤어. 재밌지 않나요? 그 요번에 한 영화도 봤어. 그거. 84. 아, 몰라. 아무튼 뭔지 모르겠다. 그거 봤어. 네, 그, 김혜수랑 사귀었던 분. 류혜진하고 나온 영화. 뭐죠? 아, 이번 영화 나왔어. 유혜진하고 나온 영화. 어? 야당이요. 야당. 아, 나 야당 봤어. 야당 또 명작이라던데 재밌어. 야당. 강하늘이 돋보여. 유혜진보다. 이번에 이제 넷플릭스에서 84제곱미 그 세제곱 그 84 그 평수 그거로 지금 1등 하고 있거든요. 오. 거기서 층간 소음에 시달리고 오. 있는데 오. 되게 막 스트레스 받아 하거든요. 층간 소음 때문에. 아, 영화가 그렇다는 네, 거. 영화에서. 진짜. 아우, 진짜. 효자예요. 효자예요. 이 친구 효자예요. 또 부산 분이시라는 거예요. 일단은 부모한테 엄청 잘하는 분이고, 또 그 이성에 대한 호감도도 굉장히 열정적인 분이고, 지금도 누군가가 있다 소리가 나오고, 아 지금도요? 있다 소리가 나오고, 이제 몰래 하는 게 있다 소리가 나오고, 막 그래. 아무리 차이도 없거든요. 지금 계속 보고 있어요. 여자가 말씀해 주셔서. 그러니까 잘 만나는 거지. 근데 호감도가 높은데 이제 자기가 잘 만나는 거지. 좋네요. 괜찮은 여자를 만나는 거지. 아, 왜 이제 좀 날라리 여자를 만나면 소문이 나고 하는데 이제 뭐 직업적으로 같은 쪽을 하거나 아니면 이제 자기 일에 조금 이미지를 강하게 가지고 가야 되는 여자는 같이 소문이 안 나거든. 그런 것 같아. 그럼 뭐 앞으로 외로워 보이지 않아 지금. 앞으로 일은 또 더 잘 될까요? 배우 쪽으로? 지금 물 들어온 거지. 괜찮은데 계속 영화 계속 찍잖아. 네. 계속 찍어요, 진짜. 물 들어온 거지. 그리고 자기가 뭐 몸값을 그렇게 비싸게 받는 것 같지도 않고. 그러니까 상대가 이제 제작자에서 쓰기가 좀 노멀한 것도 있고 또 이 남자가 지금 자기 그 뽐냄이 뭘 잘하는지를 아니까 또 이렇게 잘하고. 잘한다. 그러면 그 연애는 지금 또 하고 계신다는데 결혼은 또 잘 할까요? 아니 결혼은 아직 아니지. 아직은 이렇게 물 들어왔는데 결혼 어떻게 해? 언제쯤이면 괜찮을까요? 그럼 결혼은 몇 살? 마흔이 한참 넘어야 될 것 같아. 마흔이 넘어서. 마흔이 한참 넘어야 될 것 같아. 일을 좋아해 지금은. 그럼 지금 물 들어왔으니까 돈도 차곡차곡 잘 모일 거야 아니면 좀 세거나 그러지? 돈은 좀 쓰는 걸로 보여. 뭐 부모한테도 쓰고 뭐 자기한테도 쓰고 만약에 자기 소속사가 힘들면 그쪽에도 좀 쓰고. 그러니까 내가 중요하니까 내가 이제 내가 연결된 사람이 힘든 건 못 보니까 이렇게 써. 그게 아깝진 않아. 지금 말씀해주신 거 들으면 너무 지금 좋아요. 안 좋은 게 없는 사주고 막 그런데 뭘 조심해야 될 게 있을까요, 이 사람? 조심해야 되는 건 일단은 뭐 이제 이 여자를 좋아하니 뭐 그리고 여자 친구도 있어 보이니 뭐 어떤 그 자기가 이제 이성에 대한 그 기회가 너무 많은 걸로 보이니까 거기에 대한 구설이라든지 아니면 조심. 여자 조심 좀 하고 소문 제대로 잘 안 나게 이미지 잘 지키는 거 조심하면 되고 그냥 일 많이 하고 건강하고 일 많이 하면 돼. 건강해요. 건강도 하나요? 건강해. 부모의 건강은 조금 안 좋아 보이지만 이 사람 자체 건강은 매우 건강해. 근데 돈은 그냥 시간이 지나서 있는 것 같아. 지금 이제 데이데이로 바라봤을 때는 쓰임이 많아. 그리고 이 남자가 어쨌든 자기가 주위에 누가 힘들면 그 소속사나 아니면 부모나 이런 자기 직계 이렇게 됐을 때는 줘. 투자도 막 해. 근데 투자 조심. 그래도 조심. 투자 조심. 그리고 개인적으로 뭐 영화를 만든다는데 뭐 투자를 조금 신중하게 해라. 이 남자는 투자도 할 수 있으니까 내가 독립 영화도 그쪽에다 내가 투자할 수 있는 사람이기 때문에 괜찮은데요. 그러면은 그 전생은 혹시 보이시나요? 이 사람 전생은 사람이 아니었던 것 같아. 어떤 뜻이에요? 약간 뭐 나비나 새과의 어떤 그런 것 같아. 왜 그럴까요 혹시? 이 남자의 전생은 크기가 작고 되게 자유로워 보여.
그냥 날아다니고 있어. 굉장히 사람으로 보이지 않아. 좀 이렇게. 그래서 자유로운 거죠? 근데 되게 작고 예뻐. 작고 예쁘고 이 사람이 이 사람의 진가는 이 사람의 어떤 매력과 진가는 오히려 50, 60대 더 올라와. 오히려요? 오히려. 상상이 안 되는데 뭔가. 오히려 50대, 60대의 연기력과 어떤 그 짙음이 더 강해. 지금은 사실상 이 친구가 무언가를 하고 있지만 자기 역량을 100% 발휘하고 있는 건 아니야. 조금 더 배울 거야. 더 많이, 더 훌륭한 스승에게, 그러니까 어떤 선배 배우에게 많은 걸 배우게 될 거야. 롱런하는 배우지. 최고의 칭찬 같은 거. 미래가 기대가 되는. 그리고 굉장히 옆집 사람처럼 친근한 배우. 네. 가까운 곳에 있는 듯한 배우지. 그럼 사주 점수를 1부터 10점 중에 매기신다면 굳이? 사주 점수 네. 30점? 30점이요? 높진 않네요. 계속 백조의 호수처럼 다리를 저어야 되는 사람 같아. 가만히 있어도 들어오시나? 가만히 있어 들어오는 게 아니라 물은, 그러니까 호숫가에는 있는데 자기가 계속 이렇게 움직이는 게 아까 말했지만 부모나 가족이나 이렇게 챙겨야 되는 사람들이 너무 많고 거기에 소속사나 자기 뭐 어떤 뭐 이런 관계도 매니저들도 좀 안쓰러운 분들이 많이 들어올 수 있기 때문에 또 챙김이 있기 때문에 금전에 있어서는 시간이 지났으니까 많은 거야. 그러니까 데이데이로 바라보면 좀 힘들다. 이렇게 되는 거지. 그래서 점수로는 좀 낮아. 근데 기대가 된다 이거지. 노력을 하고 있고 할 거라고 보이기 때문에.